사랑하는 용아, 미나야, 결혼 축하한다. 엄마가 못 가봐서 미안하고 엄마는 용이랑 미나랑 예쁘게 사랑하면서 잘 살이라 믿어. 서로 의지하고 믿고 잘 살길 바랄게. 나중에 꼭 보자. 헤영, 헤이민아. 응, congratulations on your wedding. I wish you guys the happiest time together, and sorry I couldn't make it to your wedding. And I see you guys soon. 결혼 축하해요. 유원아, 결혼 축하해. 행복하게 잘 살고 할머니가 가야 하는데 못 가서 미안해. 다음에 서울 와서 나 다시 할 때 우리 만나자. 행복해라. 결혼 축하해. 결혼해가지고 이쁘게 잘 살아. 우리 유원이. 응, 한국에 와서 또 이쁘게 결혼 사진 찍자. 응. 유원아, 고모야. 결혼 축하해. 응. 결혼해서 마이프한테 잘하고 사랑받는 남편 되길 바라고 예쁘게 알콘 났으면 사랑. 안녕. 감사합니다.